ให้ทำความสำคัญเข้าใจไว้ ทุกอย่างเกิดจากความคิดเด้อ ทุกอย่างเกิดจากจิต ทุกอย่างเกิดจากความคิดนี่แหละ เฮาเอาภาษาเฮาเด้อ จากจิตสู่จิต ทุกคนในดวงจิต ในความคิดของแต่ละคนมีเชื้อแห่งโพธิจิต โพธิธรรมทั้งเบิดนั่นแหละ รับเอา พยายามสั่งสมไว้ จากรุ่นสู่รุ่นคือกันนั่นแหละ เฮาได้รับคำสอนของพระพุทธเจ้าเฮานี่ ฝังความเห็นเอาไว้ เป็นสัมมาทิฏฐิเอาไว้ มรรคมีองค์แปด ก็คือว่ามีความเห็นถูกต้องตามความเป็นจริง จากประสบการณ์จริงในชีวิตจริงของพวกเฮาเอง เห็นว่าจั่งใดล่ะ เห็นว่าสรรพสิ่งทั้งหลายล้วนเกิดขึ้นมา เท่าใดก็ช่าง แตกดับเท่านั้น ตายเท่านั้น เสื่อมสลายเท่านั้น บ่มีสิ่งใดจีรังยั่งยืน นี่ก็เป็นความเห็นตามความเป็นจริงแล้ว เนี่ย เมื่อเห็นตามจริงนี่แล้ว ความคิดคือการดำริบัดนี้ เรียกว่าสัมมาทิฏฐิ ความเห็นถูกต้องตามความจริงเด้ บัดนี้ดำริ เวลาเฮาเห็นหยัง เวลา เรียกว่าเห็นปัจจุบันนขณะที่เฮาเห็นกระทบกันเดี๋ยวนี้แหละ เฮาสิเฮ็ดอันใดอันหนึ่งเกิดขึ้น หรือว่าเฮาเห็นดอกไม้ แต่คนที่มีสัมมาทิฏฐิเนี่ย คิดอยากเอาไปถวายบูชาพระมั่ง บูชาพระเจดีย์มั่ง ดอกไม้ประทุนเครื่องจุนและของหอมมั่ง อยากเอาไปบูชาพระเจดีย์ หรือว่าเฮ็ดให้สถานที่นั้นหอม ก็ว่าไป มันก็สัมมาวาจา มันก็เกิดไปของมันเอง สัมมากัมมันโต การกระทำโดยชอบธรรม สัมมาอาชีโว ประกอบอาชีพ ก็บ่เป็นไปโดยการเบียดเบียนเอง สัมมาวายาโม ความเพียร อิหยังก็แล้วแต่ ความพยายามที่สิเฮ็ดสิ่งใดสิ่งหนึ่ง ก็เป็นความพยายามในทางที่บ่ขวางทางนิพพาน บ่ขวางทางมรรคผลนิพพานนั่นเอง จนถึงที่สุดแล้วก็สัมมาสติ ถ้าเฮามีสตินี่มันก็สิระลึกถึงเฉพาะความถูกต้อง บ่เป็นไปโดยการเบียดเบียนทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ มันก็เป็นไป ส่วนสัมมาสมาธิก็เป็นผลของการสัมมาทิฏฐิที่แรกไหลลงมาเองนั่นแหละ ความตั้งใจนั่นแหละ คำว่าสมาธิก็เลย สัมมาสติ สัมมาสมาธิ มันมีความตั้งใจของมันเอง แต่ว่า เฮาได้รับธรรมของพระพุทธเจ้าพระโคดมนี่ แม้นว่าเฮาสิบ่ตรัสรู้ในชาตินี้ แต่ว่าเฮาก็มีเชื้อ เชื้อเป็นเมล็ดพันธุ์พืช หรือหน่อเนื้อแห่งโพธิ โพธิก็คือโพธิปักขิยธรรมนั่นแหละ องค์แห่งการตรัสรู้ โพธิปักขิยธรรม สติปัฏฐานสี่ สมปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌังค์เจ็ด นั่นแหละ สติปัฏฐานสี่ อิทธิบาทสี่ สมปัฏฐานสี่ เนี่ย มันก็ไล่ไป สมปัฏฐานสี่ อินทรีย์ห้า พละห้า โพชฌังค์เจ็ด มรรคมีองค์แปด เนี่ย เอิ้นว่าโพธิปักขิยธรรม 37 อย่าง 37 หมวด 37 อาการ พวกนี้ ถ้ามีได้เชื้อหน่อโพธิอันใดหนึ่งเข้าไปในความคิดของเฮาแล้ว ฝังจำฝังใจในของเฮาแล้ว ถือว่าเฮาไปเกิดในศาสนาของพุทธเจ้าองค์หนึ่ง แค่ได้ยินสำเนียงธรรมนิดหน่อย มันก็แตกแขนงขึ้นมาเองดอก นะ จั่งว่าอย่าประมาท อย่าประมาทในการฟังธรรม การฟังธรรม การท่องจำ สุตตะ เคยยะ เวยยากรณะ เนี่ย อิติวุตตกะ อัปเวทัลละ พวกนี้ การฟังธรรมและจดจำได้ดี รู้แจ้งแทงตลอด โดยความเห็นเนื้อถ้อยคำสอนของพระพุทธเจ้า แม้นสิว่าทันได้เฮ็ดได้ก็ช่าง แต่ว่าเมื่อเฮารู้แจ้งโดยการได้ยินได้ฟังแล้ว ท่องจำ ผู้ที่ท่องจำก็ช่าง บ่ท่องจำ แต่ว่าได้เนื้อหาของมันก็ช่าง มันสิอยู่ในความทรงจำของเฮาเอง นะ ทรงจำ ว่าไปเกิดกับพระศาสนาพุทธเจ้าองค์ใดองค์หนึ่ง ความทรงจำถ้อยคำอันใดอันหนึ่งที่เฮาได้ยินได้ฟังไว้ อย่างเช่น อนิจจัง ทุกขัง อนัตตา จั่งซี้ มันก็สิเกิดความฟูขึ้นมาทันทีเลย เปรียบเสมือนดังว่าคนหงายของที่คว่ำอยู่ ให้หงายขึ้น นั่นแหละ มันก็รับพระสัทธรรมต่อไป จั่งว่า ถ้าคนบ่เอาการได้ยินได้ฟังนั้น การท่องจำนั้น บ่ไปดูถูกผู้อื่นเด้ นี่มีมานะทิฏฐิอันหนึ่งเด้อ ที่ว่าคนได้ยินได้ฟัง คนท่องจำไว้ดีแล้ว ก็อย่าเอาไปอวดอ้างตน หรือว่าเอาไปข่มผู้อื่น บาดมันไปถืกพระอริยะเจ้า มัน อย่างซวยเด้อันนั้น เลยกลายเป็นคนทึบปัญญา มีมานะทิฏฐิ บอกยากสอนยาก จั่งเพิ่นบอกว่าให้ปล่อยวางความเห็น ให้ปล่อยวางความรู้ มันบ่ยอมปล่อยนะ พวกนี้ นั่นแหละ เป็นเรื่องละเอียดลึกซึ้งลึกล้ำอยู่เด้ อันนี้ เรียกว่าผู้ใดรู้อิหยังแล้วก็อย่าไปหาดูถูกผู้อื่น อย่าไปหาว่าเขานั่นบ่รู้ส่ำเจ้าของ จะคิดว่าเจ้าของรู้ ตราบใดที่ยังมีความยึดมั่นถือมั่นว่าเจ้าของรู้อยู่ นั่นคือบ่รู้ นั่นคือหลง อยู่ซั่น ถือว่าพวกเฮาได้รับสัจธรรมจากพระพุทธเจ้าโคดมแล้ว แม้นสิบ่บรรลุก็ช่าง ถ้าคนอยู่นี่ตายไปแล้วจั่งซี้ เกิดว่าอาจสิอยู่สวรรค์ อาจสิอยู่พรหมโลกจั่งซี้ ยังมีโอกาสได้บำเพ็ญต่อเด้อ บ่ได้เสียหายเด้ แม้นสิเฮาเจาะท่องจำเฉพาะบาลีก็ช่างเถอะ แต่ว่าขออย่างเดียวว่าอย่าเอาไปหาดูถูกคนเด้ เทิงบาลีก็ได้ เทิงอันความหมายภาคภาษาเฮาเองนี่ก็ได้จั่งซี้ มีโอกาสได้บรรลุเร็วกว่าหั้นนะ นั่นแหละ เฮาสามารถต่อเนื่องได้ ต่อข้างบนได้ เพราะว่ามันมีโดยธรรมชาติของมัน มันเป็นไปของมันอยู่แล้ว อย่างเช่น แต่ว่าเฮาต้องได้จากโลกมนุษย์เด้